আমজাদ মিয়া একজন ভালা মানুষ, একজন নেতা। আমরা যদি তারে ভোট দেই, আমরা সুখ শান্তি পাইমু। আর যেগিয়ে টেকা দিব না নি, টেকা খাইবায়, অইলে ভোট দিবায় না। কারণ যেগিয়ে টেকা বাটে, ইগিয়ে কিতা ভালা মানুষ অইবো বা? ইলেকশনের ব্যাপার স্যাপার অইলো আলাদা। জি। ভোট, ইটা কিলা আনা লাগে আমি জানি। চেংড়া ইতারে ভোট দিয়া কিতা করতে? চেংড়া ইতারে ভোট দিয়া আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম, ভালা নি? ও, ভোট দিলে অউ ফুয়ারে দিবা। অউ দেখো তাই কতখান আদবি। ইতা মানুষ পাইতায় কই? তুমার মাতো মাতরাম বেটা। ও না, আয় বেটা জুটেন। হুন, আমি আমজাদ মিয়ারে না করছি, বুঝছো নি, রমজান আলী? বয়স অই গেছে, তুই অখন দরকার নাই, মানে না আমার কথা, বুঝছো নি? ভোট দিলে তারে দিমু। এক বাঁশ পাতার করলা রে বা কটাই চাচা। তুলতে কত টেকা যেন লাগবো, একমাত্র আল্লায় জানইন। ও মতি, কারে কিতা কও বা? তাইন অইলা আমার বাপর বয়সী, আমার বাপর বন্ধু মানুষ। খালি আমি নায় বেটা, অউ তারারে জিকা, আস্তা পথ আমি বুঝাই বুঝাই আনরাম। ভোট যদি তুমরা দেও, দেওয়াও লাগে না নি, আমার রমজান আলীর গুড়া মার্কাত দিবায়। ওই বা রমজান ভাই, কটাই চাচা খালি তুমার কথাই মাতরা। দূর বেটা বাখাল, 1 ঘন্টা তোরে যা বুঝাইলাম সব বিফলে গেলোগি। রমজান ভাই কছ কিতা, চেয়ারম্যান কইয়া ডাকো। অইছে রে বাবা, কত লাগবো অখান কও, সময় নষ্টটা কইরো না আমরার। হুনলে নি বেটা, তোর চামচার মাত, হে? কটাই মিয়ারে কিতা বেটা মতই, অউ খাওরার দলে ফালাইলে নি, কমপক্ষে 150 ভোট নষ্ট করলে রে। ও কটাই চাচা, খাড়াও রে বা। কিতা খাড়াইতো? মতই মামু, ফট করি বেটার গেছে মাফ চাও। আমার ভুল অই গেছে রে বা কটাই চাচা, আল্লার ওয়াস্তে আমারে মাফ করি দিলাও। আচ্ছা যা, নির্বাচন উপলক্ষে মাফ দিলাইলাম। আচ্ছা, বেটায় যদি টেকা 50,000 চাচা দাবি করি আমারে দিলায়, কুনু বেটার কিচ্ছু করার আছে নি ইউনিয়নর ভিতরে? ইতা কিতা কও বা কটাই চাচা? আচ্ছা, জুনেদ, তুমি কও চাই, অউ যে আমার রমজান আলীর পক্ষে মাতি মাতি তার গুড়াত ভোট দিবার লাগি আমার পকেট থাকি টেকা 1000 দিলাম না নি, কও চাই, হ্যাঁ? সমস্যা নাই, যেনো যেতা লাগে লাগাইও, আমি মতই মামুরে দি টেকা 1 লাখ টাইট পাঠাইমু নে। ফাটানি লাগতো না, ফাটানি লাগতো না, ইগু তুমি ফাটানিত লাগলে পথো দেখবায় বাঘ অই গেছে, আমি গিয়া আনমু নে, তে আর যাওগি না কিতা? আচ্ছা, আচ্ছা, তে আমরা ইবায় যাইরাম না, ওবায় যাইগি? ওকে, আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। বেটার লগে যাও, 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 তুমরা যাও। প্রচারো যাও, প্রচারো যাও, প্রচারো যাও। বেটার লাগি প্রচার করিও। যাইগি। বেইমান অকলে গাঁও ভরি গেছে, ইমান লইয়া আর বাঁচা যাইতো না। এই, কিতা কইরে, হারামজাদার? এ রে, কটাই চাচা, কিতা কইরে, বেইমান কারে কও? দূর ও মিয়া, খাড়াও, তুমার বেইমান কইছি নি? কত বেইমান অকল আছইন, দমকা খাইরা। তুই ঠিকউ কইছস, হে? কত বড় গুলাম বাচ্চা, জানে রো আমি আমজাদর মানুষ, আমারে টেকা দেখা, দে টেকার বেটা, তোর টেকার মাঝে আমি থু দেই, কিতা কস মনাই? কটাই চাচা, তুমি বালা করি জানো, হরিঙ্গর কানর এখান, মনার এখান পাতলা, সবতানি 19 দি বাতি যায়। কিতা কইলি? হরিণ? ইয়াল্লা, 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 আমজাদ মিয়া কিতা মার্কা বদলাই লিছে নি? আমি আরো মানষরে বাঘ মার্কা কইছি বে। আমজাদ মিয়ার মার্কা বদলাইছইন না বা, কিন্তু তুমি যে দল বদলাইছো, ইখান পুরা কনফার্ম। আচ্ছা রে মনাই, তুই একটা জিনিস আমারে ক চাই, তুই আসলে কুন দলো আছস? আমজাদর লগে না রমজানর লগে? আমারে একটু ক্লিয়ার করি ক, আমি তো বুঝতাম পারলাম না তোর আটার উঠায়। হুনো কটাই চাচা, টেনার ফুয়া মনাইরে সবর লগে সব পাল্লাত তুলিও না, বুঝছো নি? দেখি গিয়া আমজাদ মিয়ারে পাইনি। তো কিতা অইলো? কস না কেনে? এরে হুন, কটাই মিয়া কার গেছে টেকা খাইছইন, কুনু প্রমাণ আছে নি? আর নির্বাচনর সময় যদি টেকা খাইলায় না, তে খাইতায় কুন সময় বেটায়, না?